หลายปีเอิ้นคนแก่ มีหลานเหลนลูกเต้าเต็มบ้านคับพลา บ่ทันนานคำนวณได้หลายปีก็ต้องจากพรากผัวเมียและลูกเต้าไปแล้วบ่ต่าวมา ภรรยาหรือว่าผัวแพงเอ้ย ก็ไปส่งฮอดแต่ดอนป่าช้าเผาแล้วก็เลิกลา กลับมาบ้านหลังเฮือนสร้างบ้านหลังเก่า เห็นแต่หน้าลูกเต้าโตเจ้าบัดบ่มี ไฮ่นานาดี เงินคำแก้วงัวควายม้ามิง เอาไปนำบ่ได้ เอาให้ก็บ่เอา มันสร้างน้ำกระทำบุญไว้ แม่นบ่ นี่ล่ะเพิ่นว่าคอยแต่บุญส่งให้ คันบ่เฮ็ดก็บ่แม่น คอยแต่บุญนำอยู่ มันสิได้บ่ได้ เพิ่นว่าบุญบุญนี้แม่นทานเกลือกับข้าวกล่อง เกิดเป็นของทิพย์ล้วนไปรอท่าอยู่สวรรค์ นั่งวิมานห้าชั้นเทวโลกสังขยา โตมหาเศรษฐีกับชายทุกข์กะดังเดียวกันนั้น สมกับภาษิตนั้นดอกอาจารย์ท่านกล่าว เพิ่นว่าผู้เพิ่นทุกข์ได้ทานเครื่องเงินดี ผู้เพิ่นมีได้ทานเบี้ยเงินบาท แม่นว่าไปหยาดน้ำบุญก็ได้ดอกส่ำกัน เกสรเอ้ย เพิ่นว่าคิดยากหยัง เพิ่นว่า คิดยากนำความเจ็บ คิดยากนำความไข้ อีกจักหน่อยนี่ ทางมวลหมู่เจ้าก็ดี ทางโตข้อยก็ดี ทางหมอลำฝ่ายหญิงก็ดี นี่ล่ะ หมอลำฝ่ายหญิงนี่ล่ะ ให้ข้อยเปรียบเทียบแน่ สิ่งสวยๆ งามๆ มันอยู่กับเจ้า อีกจักหน่อยนี่ ทางมวลหมู่เจ้าก็ดี ทางโตข้อยก็ดี ตาก็สิฟางสิมัว หัวนัวน้ำเข้ามา ต่างคนต่างสิหาไม้เท้า เอามาค้ำละซอยติ่ง ต่างคนต่างสิดันดันดิ้น บัดยามอวยมาถึง ต่างคนต่างสิโอยโอยคราง บัดพระเวรมาต้อง ต่างคนต่างสิคอข้างบำ ความชราเข้ามาขี่ ยามมนุษย์ย่างยาย เสลมว่าดาวลุก ต่างคนต่างสิลาพวกพ้องละน้องนุ่งอาวอา ต่างคนต่างสิไลลาพลัดพรากกันดอกคนกำ เอาแต่กำบุญสร้างไผมันมาเป็นเครื่อง ต่างคนต่างสิลาพวกเพื่อน สหายแก้วละหมู่ไป นี่ละแม่เอ๋ย แม่นสิเฮฮอนให้เฮไปก็ได้เป่า แม่นสิเอาหน่วยแก้วมาให้ก็บ่คุ้ม พากันมองตาขึ้นมัวเมายาประมาท ให้ฟังคำพระบาทเจ้าพระองค์ท่านเพิ่นสั่งสอน เพิ่นก็ยังว่าคันสิเที่ยวทางไกล ให้หาฮ่มบังหัวเอาเด้อ คันสิเที่ยวทางไกลไถ่ถงให้หาไว้ คันสิไปทางเลิงให้หาทิงบังใหญ่ๆ คันสิขึ้นต้นไม้ให้หาหม่องปองสิลง นี่ละแม่เอ๋ย เพิ่นว่าทิงว่าไว้บังใหญ่คือโตเฮา วัฏฏะสงสารถึงนิพพานระหว่างทางไกลยนต์ ผลศีลธรรมที่เฮาสร้าง บุญกุศลให้เฮ็ดคิดทำ ทางสิไกลข้างหน้ามันยังกว้างกว่ากลัวหลัง บุญนั้นคือฮ่มกังคันโยใหญ่บังหัว ทานนั้นคือเสบียงไถ่ถงให้หาไว้ เดินทางไกลให้หาน้ำหาทิงบังใหญ่ๆ แม่นสิไกลปานใดก็บ่ย้าน ทิงบังได้ตื่มเต็ม เพิ่นก็ยังว่าบังบ่ได้ตื่ม น้ำบุญสิขาดเขินบก เดินบ่ทนทางไกลไถ่ถงเบิดเกลี้ยง ศีลบ่มีพอหน่อย ทานบ่มีพอหน่อย ภาวนาทอก้อย เอาเอื้อว่าเอาหา ให้รักษาศีลไว้ จิตใจให้มั่นเที่ยง สลึงเดียวบ่ได้ซื้อ เงินนั้นก็แม่นบุญ